오늘 나사에서 블랙홀의 울음소리를 공개를 했죠. 편집을 하려면 할 수는 있지만 이런 소리가 나오죠. 그래서 제가 중력에 대해서 지금 세 번째, 어떻게 보면 이건 그냥 브이로그성, 오늘 좀 일찍 일어나가지고 잠을 못 자서 인터넷 서핑을 하면서 본 몇 개의 뉴스, 과학 뉴스나 이런 거를 중심으로 얘기를 하고 있는데, 두 번째 인터스텔라 편에 블랙홀에 대해서 이제 얘기를 했잖아요. 근데 이제 오늘 뉴스에 그 나사에서 발표한 그 울음소리가 나오더라고요. 느낌이 참 이상하고, 참 우리가 우주를 아직도 모르는구나. 블랙홀은 아는데, 블랙홀은 정말 너무 이 편에서 인터스텔라에서 말씀드렸듯이 특이점이란 말이죠. 특이점 자체란 말이죠. 그래서 다녀왔습니다. 그래서 그 울음소리가 뭔지에 대해서 한번 중력 3탄 비슷하게 좀 남기고, 또 이 얘기 저 얘기 해보도록 하죠. 그 울음소리는 사실은 그 블랙홀의 울음소리 그 자체는 아니에요. 블랙홀이 울음소리라고 하면 좀 그런가? 왜냐면 블랙홀은 중성자별이 사망 후에 나오는 소리니까 제가 이제 울음소리라고 지금 오늘 인터넷을 왜 새벽에 일찍 깼는지 그 악몽을 하나 꿔가지고 조진웅이 나왔네 꿈에. 이게 몸 상태랑 관련한 그 악몽을 많이 꾸거든요. 좀 이따 얘기하고. 근데 그래서 뉴스를 이제 이거저거 이제 막 인터넷 서핑을 하는데, 나사에서 이제 그걸 공개를 한 게 실제 그건 아니지만 이미 한 20년 전 정도에 블랙홀이 복습 한번 하면은, 블랙홀은 싱귤레러티 자체죠. 특이점. 그리고 그 특이점에 대한 그 생각이 여러 갈래로 있고, 스트링으로 이제 중력을 설명하려고 하는 시도도 있고, 그 중력 자체를 가지고 한번 더 나가보려고 하는 갈래도 있는데, 그 중에 이제 인터스텔라 실판에 있는 그 식이 오일러 공식처럼 아름답지 않죠? 딱 봤을 때 그게 이제 그 실제 연구자가 쓴 식이에요. 실제 그 노벨상 수상자, 이름을 또 까먹었네. 중력파 검출한 사람. 중력파가 블랙홀. 잠깐만, 이거 가볍게 하려고 했다가 이거 좀 큰일 났네. 해보자. 블랙홀은 싱귤러티 자체고, 사건의 지평선이 이렇게 있잖아요. 토성의 그 띠처럼 이렇게 있잖아요. 실제로는 그렇게만 있는 건 아니고, 막 이렇게 이게 또 이렇게 이동해서 있고 하죠. 그게 간접적으로 이제 저기를 하죠. 근데 한 20년 전부터 심지어는 음파도 나온다라고 하는 것이 주장이 제기됐고, 근데 그거를 그리고 뭐 블랙홀 정도 단위가 되면 다 간접 증명이에요. 게다가 너무나 어려운 좀 이상한 거고. 그런데
그 간접 증명을 우리한테 안 다가오다가 나사가 이제 뉴스에는 지금 오늘 나왔는데 그 나사에서 공개한 거는 뭐 오늘이 아니라 좀 더 일찍 했는지 아니면 오늘 한 건지 모르겠네. 우리가 들을 수 있는 소리로 했는데 그 실제로 그렇게 나오진 않는 거고, 옥타브를 거의 60옥타브로 올렸다고 하거든요. 우리가 들을 수 있는 주파수가 어디에서 어디까지라고 했죠? 20에서 2만 헤르츠. 보통 우리가 재미있게 즐겁게 듣고 뭐 이를테면 하현우 이런 고음의 그런 고음을 잘 내는, 뭐 저음도 잘 내고 그런 보컬들이 내는 거는 이제 막 2000대 후반이나 3000대 초반 이런 데에서 계속 소리가 나올 수 있는 그런 특이한 그런 게 우리 귀에 잘 꽂히죠. 근데 이제 20이나 2만이나 이런 거는 거의 뭐 일반인 중에서 그 구별하는 사람 거의 별로 없어. 근데 그런 정도가 아니라 거의 60옥타브를 조정을 해서 들은 거예요. 그러면은 옥타브가 하나 올라갈 때마다 곱하기 2를 해줘야 되니까 10번 올리면은 2의 10승. 그걸 대충 10의 3승으로 잡고 10의 3승 했다가 6번. 한 10의 18승. 그 음파의 진동수가 너무나 미미하기 때문에 10의 18승 10의 18승이면 어느 정도의 감이 잘 안 오죠. 10의 마이너스 15승이 이제 원자, 아니지 10의 마이너스 10승이 원자고 10의 마이너스 15승이 양성자, 이 정도가 되니까는 그 역으로 갔을 때 그거를 반대로 계산하는 게 10의 10승 10의 15승. 근데 10의 18승이면 거기에다가도 공이 3개가 더 붙어. 그렇게 해서 간신히 이 소리가 들리는 거죠. 근데 이제 어쨌든 그래서 들렸다는 거고. 근데 왜 음파에 대해서는 블랙홀이 정말 참 특이점은 특이점이다라고 하는 것이, 블랙홀이 여러 파장을 내뿜고 있다고 하는 것은 그 이전에도 추론을 하고 있었고, 특히 중력파 검출할 때 이제 세상이 뒤집었어. 인터스텔라고 했던 분이 중력파 검출했던 그분인데, 중력파는 좀 특이해요. 뭐냐 하면은 내가 오늘 이제 이름을 알았지. 인터스텔라 이후에 발견된 큰 블랙홀 중에 하나가 M87이더라고. 근데 그런 게, 예를 들어서 어떤 큰 블랙홀이 있으면 그게 내뿜는 게 아주 가시광선보다 더 짧은, 즉 자외선보다 짧은 이제 방사선들도 나오고, 그리고 적외선보다 긴 전파도 나오는 거예요. 그러니까 빅뱅 수준 같은 경우에도 에너지를 막 빵 하고 엄청난 큰 압력, 이 정도로 우리가 생각할 수 있단 말이죠. 빅뱅을 엄청나다고 하기도 어려울 정도로 표현하기가 참 어려운. 근데 그 에너지도 나중에 여기까지 와가지고 우리 텔레비전에 잡히는 거지. 137억 년을 가로질러서 지지직하고 텔레비전에 잡히는 거지. 근데 이제 그런 거는 전파고
그런 전파가 에너지가 낮아요. 우리가 이런데 쓰는 통신 같은 데 쓰는 전파가 에너지가 낮은 걸로 이제 쓰고 있는 건데, 그러니까 고에너지에서부터 낮은 에너지까지 다 나온다는 거예요. 근데 그게 말이 안 되잖아. 블랙홀이면 다 빨려 들어가야 되는데. 그러나 블랙홀에는 사건의 지평선이 있다. 이벤트 홀라이즌이 있다. 그 인터스텔라에서 얘기했던. 그러면 사건의 지평선을 기준으로 해서 안쪽으로 빨려 들어가고, 모든 것이, 그다음 그 바깥쪽으로는 모든 것이 맥동으로 쫙 뻗어 나오는 게, M87 같은 경우에는 거기 속한 은하단보다 더 많은 제트를, 고에너지의 그 파장을 내고 있어요. 그리고 중력파 검출은, 근데 거기에서 이해가 가는 거는 아주 짧은 파장에서부터 가시광선, 그러니까 X선 같은 거랑 가시광선 같은 거랑 그 다음에 전파 같은 거랑 이런 것들이 막 튕겨져 나온다라는 건 알겠는데, 일단 음파는 좀 이해가 안 가는 게 매질이 없잖아요. 우주는 진공이니까. 그거 하나. 그리고 또 하나는 중력파. 이제 중력파 때문에 이제 정말, 중력파는 엄밀히 말하면은 거기 음파는커녕 다른 어떤 파장도 아닌 시공간 자체가 나노보다도 10의 마이너스 몇 승 정도 되지? 그러니까 제가 음파 얘기했던 것처럼 너무나 작은 거를 10의 수십 배로 키우고, 또 이 중력파도 너무나 조금, 시공간이라고 하는 것 자체가 흔들리는 거야. 에너지가, 우리는 시공간은 예를 들면 우리가 빛을 에너지로 생각할 수는 있지, 광자로 생각할 수도 있지만은 광자면 또 질량이 없잖아요. 그러나 빛이라고 하는 게 파장을 가지고 있어서 우리가 보는 가시광선 영역이나 아니면 더 단파나 장파나 이럴 때는 분명히 파장이 있으니까 이 맥동 에너지를 가지고 있잖아요. 그렇게 생각은 할 수 있지만 그냥 곡률일 뿐인 시공간 자체가 에너지이기도 한 거야. 그래서 이게 참 이상한 거예요. 음파하고 그리고 중력파하고가 깊이 들어가면 좀 이상한 거예요. 근데 음파랑 중력파에 대해서 제가 각각 여러 개 많이 찍어놨으니까 이게 링크를 다 걸 수도 없을 것 같네. 데시벨 폰에서부터 시작해서 가수들 분석할 때도 음파 얘기를 많이 했고, 근데 음파는 매질이 있어야 돼. 근데 양자역학적으로는 진공이라고 하는 건 없어요. 입자와 반입자가 굉장히 빠른 시간에 서로 생성됐다가 서로 붕괴되고, 동양에서도 기이론론적인 세상에서는 진공은 없고 조밀함만 있다라고 이제 표현하는데, 그게 양자역학적인 그런 수학적인 그런 이론이나 이런 건 아니지만, 양자역학도 이제 진공에 대해서 얘기하고 이러는 거는 간접 증명이니까, 우리가 말하는 실험이라고 하는 것도 사실은 이를테면은 영국의 경험론이나 이런 때부터 시작이 돼서 계몽주의 때 끝모르고 자신감 있었던 그런 모든 시대는 각 시대가 가장 계명한 시대라고 생각을 할 거 아니에요. 계몽주의 때 얼마나 당당했어. 지금도 얼마나 당당하다가 코로나 같은 거 못 잡잖아요. 근데 그 진공이라고 하는 것도 알고 보면은 완전한 진공은
지금 현재 과학으로, 현대 물리학으로는 없죠. 제가 진공에 대해서도 하나 찍은 거 있어요. 예전에 수은주를 이렇게 담았다가 이렇게 뒤로 하면은 이게 살짝 내려와. 그럼 이게 진공인 줄 알았는데 그거가 진공이 아니야. 수증기라든지 뭐 여러 가지 그게 상을 바꿔서 상변화를 해서 기체가 돼서 있는 거지. 그러니까 진공이 아니야. 그리고 우리가 실험이라고 자신만만하게 했던 것도 우리 감각기관이라든지 우리가 쓰는 도구의 한계, 이런 것들로 다 이렇게 자세히 살펴보면은 허점들이 다 있죠. 근데 중력이라고 하는 거, 시공간이라고 하는 게 그래서 너무나 어려워요, 물리학에서는. 그래서 제가 3번이나 다뤘는데 오늘은 그 뉴스를 보고 중력파를 10의 수십 배 승해서 어떤 특별한 아이디어로 그렇게 해서 잡아낸 것처럼, 내가 지금 여기에다가 여기까지 왔네? 이 소리에 대한 것도 사실은 옥타브를 바꿔서 10의 수십 배를 해준 다음에 잡았다라는 건데 이해가 안 가잖아요. 매질이 그럼 완전 진공이 아니겠구나, 이런 생각이 좀 들죠. 실제로도 그렇기도 하고. 그러나 그렇다고 해도 거의 진공에 가까운 데면은 음파가 가지는 못하잖아요. 근데 그게 바로 가스라고 하는 매질을 타고 그 음파가 이렇게 간 거예요. 오늘 블랙홀의 울음소리를 이제 들었고 아침에 일어나서 막 검색 인터넷을 이제 막 봤는데 새벽에, 지금은 아침입니다. 아침 8시 정도 조금 넘었어요. 올리는 시점은 이거 올라가고 하는 게 이제 시간이 걸리니까 그거보다 좀 시간이. 근데 그리고 또 이 뉴스도 있었어. 나사에서는 울음소리를 그러니까 다 변형해서 음파가 실제로 나왔던 거야. 정말 다양한 파장들 뿐 아니라 성격이 약간, 음파는 성격이 약간 다르잖아요. 매질을 통해서만 가니까. 그리고 몇 년 전에는 중력파, 시공간 자체가 에너지를 전달하고 있는 그 모습도 잡았고, 그리고 한참 전에, 한 50년 전에는 빅뱅 같은 거의 증거도, 간접 증거도 전파로 잡았고, 그 지도가 계속 갱신이 되고 있잖아요. 제가 한 3년 전에 처음 찍었을 때 이후에 나온 지도들은 더 고르게 퍼져 있어요. 그 복사 에너지가, 우주 배경 복사 에너지가 엄청나게 낮은 거를 이제 검출을 한 거죠. 절대 온도에서 한 3도 정도 차이 나는 그런 거. 모든 게 에너지라고 했을 때는 열, 전파, 맥동 뭐 다 가능하겠죠, 그죠? 이런 게 지금 호환이 다 돼야 되는 거예요. 에너지를 중심으로 지금까지 제 얘기를 들어오신 분들은. 그리고 또 하나는 누리호. 제가 이제 그게 올해냐 작년이냐? 작년이지. 흥분해서 막 찍다가 아쉬워하고 누리호에 대해서 1시간 동안 막 찍고 막 그랬었는데, 그 원인이 오래 걸릴 거다. 데이터들을 다 분석을 해야 되니까. 근데 그 분석, 그 결과도 나왔더라고. 나사에서는 신비한 블랙홀의 울음소리가 나오고 있고, 우리나라에서는 이제 고체 발사체는 성공했잖아요. 근데 액체는 실패를 했어요. 어려운 이유가 제가 말씀드렸듯이 훨씬 더 복잡하고 비용도 많이 들고
그리고 많은 모의 실험 같은 거를 이제 해야 되고 막 하는 그런 게 있어요. 실제로 많이 했고. 그래서 추정되는 이유는 그 고체는 그냥 고체 그것만 그냥 성량을 생각하라고 그랬죠. 성량 칙 긋는 거. 그리고 액체는 이런 라이터 이렇게 해가지고 탁 해서 조절할 수 있는 거고, 이걸로 좌우로 조절도 하고 불 세기도. 근데 이제 조금 더 엄밀하게 말하면은 이런 연료통만 있는 게 아니라 액체 연료죠. 이거는 위쪽에 산화제도 있어요. 근데 그 산화제면은 산소네. 산소가 액화돼서 있어요. 액화돼서 누류 같은 경우에 액화산소를 이제 위에 달고, 그 다음 밑에는 뭐였더라? 잘 기억이 안 나네. 밑에 그 연료 자체. 그게 뭐냐면은 필요할 때 이 부스팅을 해야 되는 그런 게 필요할 때 그 산화제를 해서 반응을 시킨 다음에 방구를 끼게 해주는 건데, 그 산화제 밑부분에 고아펠륨이 있는데, 고아펠륨을 그 밑에다가 산화제가 내려오는 그 길목에 이렇게 딱 쌍으로 박아 놓는데, 그게 거기에서 이제 고아펠륨 통에 그 진행 과정에서 그쪽에서 문제가 생겼다라고 하더라고요. 여러 가지 데이터를 종합을 해봤을 때 거기에서 문제가 생기고 나니까는 이 산화제 조절을 제대로 못하고 새어나간 거야. 새어나가니까 실제로 세 번째 이제 어떤 부스팅을 해야 될 때 산화제가 새어나가가지고 그 힘을 못 낸 거예요. 그래서 이제 제어에 실패를 한 거죠. 절반의 성공. 근데 그래도 이제 그래서 좀 연기를 했더라고요. 다음 발사를. 이제 그런 걸 확실하게 보완을 해야 되니까. 그러니까 고체 연료는 우리가 막혀 있었지만 고체 연료는 난이도가 그렇게 높은 게 아니었고, 액체 연료는 열려 있었지만 사거리가 제한이 되어 있었잖아요. 그래서 연습을 실제 그걸 못 해본 거야. 못 해보다가 지금 해봤는데 고체 연료는 잘 했고, 나중에 뭐 ICBM까지 갈 수 있는 가능성, 그리고 액체 연료는 이제 산화제랑 연료 사이에 조절, 거기에서 이제 좀 문제가 있었고, 그런 거를 이제 새벽에 이제 막 봤죠. 그리고 엊그젠가는 강수현 씨가 안타깝게 세상을 떴고, 또 어저께인지 오늘인지는 이제 김지아 시인이 이제 세상을 뜨고 그랬네요. 강수현 참 아역 때부터 예뻤는데, 손창민 맞나? 걔랑 같이 나오고 막 그랬던, 아역 때부터 예쁘고. 최진실이 후배인가? 어쨌든 강수현 그 예쁘고, 상도 그 시바지 그거 그 포스터가 어려서 본 건데 기억이 되게 나네 아직도. 그걸로도 유명하고 영화 많이 찍었지. 예뻤는데. 그리고 김지아 씨는 타는 목마름으로 오적 이런 거 하셨던 분이죠. 이제 그 뒤에는 조금 사람은 또 이제 시간이 지나면서 생각도 좀 변하고 하니까 변한 생각도 이렇게 보여주고 한 선생님인데,
그 중고등학교 때 어쨌든 그 시 같은 거 이제 기억이 나네. 근데 이 모든 검색은 어떻게 해서 하게 됐느냐? 잠을 이제 잘 못 자요. 많이 땡기고 개보림 말고 다른 것도 진통제를 먹어봤는데 또 지옥을 맛봤지. 안 맞으면은 그리고 그런 걸 먹으면 안 돼요. 안 되고 신경계통의 약을 먹어야죠. 파킨슨 계통은 좀 제가 부작용이 너무 심해서 잘 안 먹고 다른 신경계통 약을 먹는데 아유 그러다가 이제 잠깐 눈을 붙이는데 조진웅이 나오고 조진웅 씨가 따뜻한 역할도 되게 잘하고 깡패 역할도 잘하고 하잖아요. 실제로 만났지. 꿈이지만 딱 만났어. 왜 만났는지 모르겠는데 딱 봤더니 키는 나만 하는데 등치가 생각보다 크더라고. 근데 왠지 모르지만 우리가 싸워야 되는 상황이었어. 그래서 제가 이제 얘가 막 지금 엄청 땡기거든요. 근데 얼마나 땡기는지 표현을 해도 어차피 여러분들은 뭔지를 모를 거예요. 이렇게 다리에 쥐나고 이런 거랑 다르거든요. 이런 근육의 그게 아니라 신경적으로 땡기는 거라서 어떤 제어도 안 돼요. 그래서 그 상황에 맞는 그런 꿈을 꿨겠지. 하필이면 싸워야 되는 상황이야. 만나자마자. 그게 배우 조진웅인지 아니면 깡패, 내 이름도 지금 맞는지 모르겠네. 누구냐면은 그 나쁜 놈들 전성시대에서 그 하정우 그 친구로 나오는 그 배우도 제가 뭐 좋아하는데 왜 나랑 만나자마자 싸우게 됐어. 근데 하필이면은 영화 세트장 같은 데에 좁은 창고 있지. 제가 그런 데서는 안 싸워요. 거리를 두고 싸워야 되기 때문에. 근데 너무 좁은 데야. 근데 꼭 싸워야 되는 상황이더라고. 꼭 꿈이지만. 근데 어우 잡혔어. 거리가 너무 없으니까. 공간이 막 영화 세트장에 좁은 창고 씬이야. 그 안에 내가 들어가 있는데 잡히면 안 되거든. 거리가 있어야 되거든. 그래서 내가 주먹이나 발을 뻗을 수가 있어야 되는데 너무 좁은 데에서 덩치 차이가 너무 많이 나고 잡혀가지고 막 눌려버렸네. 목을. 그래가지고 이렇게 딱 맺혀가지고 딱 어떻게 했는지 내가 이렇게 바닥으로 꽂혔을 때 잡힌 거지. 잡혀서 꽂혀서 목을 누르는 거야. 너무 아픈 거야. 그래서 이걸 어떻게 해결하지? 하다가 내가 팔이 살짝 길거든요. 그래서 급소를 공격을 해가지고 간신히 빠져나오면서 꿈을 깼죠. 깨가지고 새벽에 바로 담배 한 대 피고 들어와가지고 인터넷 서핑을 막 하는데 이제 블랙홀 먼저 맞고 그 다음에 누리호 결과 맞고 그 다음에 김지하 시인 우는 김에 강수연 씨도 이제 막 생각이 나고 강수연, 최진실 뒤쪽은 브이로그가 돼버렸네. 앞쪽 거만 좀 요약해볼게요. 과학적인 것만. 블랙홀은 음파가 헤르츠가 너무 낮아가지고 사실은 보정한 거다. 중력파 검출할 때처럼 엄청난 보정을 해서 들린 거고, 또 나사에서 이제 그 한 거는 음파뿐 아니라 다양한 파장이 나온다라고 하는 거는 알려져 있었거든요. 음파는 한 20년 전에 이제 알려진 거지만 게다가 시공간까지 울렁거린다라고 하는 게 얼마 전에 알려졌고, 근데 다양한 파장들을 음역대를 다르게 처리해가지고 뮤직으로 만들었더라고, 나사에서. 근데 그거는 사건의 지평선 안쪽이 아니라 바깥쪽. 안쪽은 특이점이야. 특이점을 그래서 여러 개로 보는 인터스텔라 자문 교수도 있고, 특이점이 0은 아닐 거다라고 중력에 대해서 접근하는 방식 중에서 그런 사람도 있는데, 어쨌든 우리가 소리를 듣게 됐어요. 나온다라고 하는 게
간접 증명된 이후에 증폭 기술로 듣게 됐고, 그리고 누리호 같은 경우에는 안타깝지만은 산화제 그 밑에 있던 헬륨 탱크에 약간의 문제로 추력을 제대로 이제 방구를 낄 수가 없는 산화제가 제대로 있어야 되는데 그것 때문에 이제 실패를 했죠. 그리고 뒤에 것들은 뭐 요약할 건 없겠죠. 네. 간단한 아침에 뭐 뉴스 보고 이렇게 남기는 브이로그성의 어떤 거네요. 감사합니다.